สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับ แล้วก็วิถีเรียบง่ายครับ ครับผม สวัสดีครับ วันนี้เราเดินทางมาที่ศาลเจ้าแม่ตะเคียนทองนะครับ พี่น้องครับ มาตามลาวข้ามโขงวันที่ 11 ที่ 21 21 ครับ เมษายน 2568 นะครับ พี่น้องครับ พ่อเดือนครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซีเนาะ ครับ พี่น้องที่ติดตาม ตลอดทั้งที่นี่วิถีชาวบ้าน พวกวิถีเรียบง่าย ทั้งสองช่อง ครับ มื้อนี้ก็ได้เดินทางมาหาเจ้าแม่ตะเคียนทอง ครับ คือเก่า เพื่อ ครับ หาแนวทางหรือว่ามา หาแนวทาง ขอ โชคลาภกับเจ้าแม่ตะเคียนทอง ครับ เป็นลาวพัฒนาข้ามโขงในวันจันทร์ที่ 21 เมษายน 2568 นี่ก็ขอเจ้าแม่ตะเคียนทองจงอนุญาตเนาะ เปิดทางโชคลาภให้พี่น้องให้เอฟซีได้นำไปเสี่ยงโชค หรือว่าเพื่อมีอยู่มีกิน เพื่อหมดหนี้หมดสินไปนำกันเนาะ ก็ขอบารมีสิ่งศักดิ์สิทธิ์ เฮาก็พี่น้องเอฟซีเฮาก็มาขอพรนำกัน หลังจากงวดที่แล้วพ่อเดือนจุดได้ตัวใดเนาะ งวดที่แล้วได้ 755 เนาะ 755 755 แต่เลขก็มันบ่เข้าเนาะ ก็ถือว่าหลุดไป ครับ ก็ถือว่าหลุดไปเนาะ ครับ ก็ถือว่า ขอตามกันใหม่ ยอมรับอยู่ ขอใหม่หลังจาก ก็เลยอยากจะมาขอใหม่เบิ่งเนาะ ขอแก้มือเนาะ ขอแก้มือใหม่ ครับ พี่น้องตามมาครับ พี่น้องครับ ตาม ขอพรนำกัน เจ้าแม่เอ้ย โชคลาภลูกหลานมาฮอดมาถึงอีกเด้อนี่ ใช่ล่ะ โอ้ย ปู่ พี่น้องครับ ตามไปเล่นเลขกันครับพี่น้องครับ วันนี้เราจะมาตามแนวทางข้ามโขงครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้องครับ ขอจุดธูปมงคล จุดธูปเสี่ยงทายนะครับพี่น้องครับ ที่แม่ตะเคียนทอง มหาลาภโภคทรัพย์ครับพี่น้องครับ ตั้งจิตอธิษฐานขอไปด้วยกันครับพี่น้องครับ หลวงปู่เราบ่ฝันเนี่ยบ่ ได้ยินซ้ำอย่างนี้แล้ว นะครับพี่น้องครับ เป็นบรรยากาศสดๆ ค่ำๆ แลงมา เงียบๆ ครับพี่น้องครับ มาตามไปด้วยกันเด้อพี่น้อง หลังจากงวดที่แล้วก็ถือว่าพลาดไปครับพี่น้องครับ พลาดไปเนาะพี่น้อง ได้ เอฟซี 755 เนาะ แต่บางคนก็ว่า 7 เป็น 1 เพิ่นก็ ถ้าเพิ่นเคยกลับก็ไปกลับมาก็อาจสิเข้าอยู่เนาะ เออ อาจเพิ่นก็สิได้แน่อยู่ แต่ว่าเฮาก็ถือว่าหลุดไป ถือว่าบ่เข้าก็คือบ่เข้าไปเลยเนาะ ครับผม มันก็เลย ถือว่าหลุดไป ถือว่าหลุดไป มาตาม ขอใหม่ ขอแก้ตัวใหม่ ครับ ขอแก้ตัวใหม่ ขอเจ้าแม่ใหม่ ครับ เจ้าแม่เพิ่นก็เมตตาและสงสารลูกหลานตาดำๆ นะครับ มามื้อนี้ก็มาขอด้วย คิดอธิษฐานไปด้วยกันครับพี่น้องครับ สาธุ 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 เจ้าแม่ตะเคียนทอง หรือว่าสิ่งศักดิ์สิทธิ์ของครูบาอาจารย์ เจ้าที่เจ้าทาง เจ้าวัดเจ้าวาก็ดี ตลอดทั้งพระแม่นางธรณี หรือพระแม่คงคาที่บารมีปู่ธาตุสามองค์เนาะ ตลอดทั้งท้าวเวสสุวรรณโณ ตลอดทั้งพระศิวลี ผู้ยิ่งใหญ่ มื้อนี้ผู้ข้าเองขออนุญาตเข้ามา ณ สถานที่ตรงนี้ ก็เพื่อสิมาขอโชคลาภ ขอแนวทางลาวพัฒนาในงวดวันที่ 21 เมษายน 2568 เพื่อมาหาแนวทางโชคลาภให้กับพี่น้อง ให้กับเอฟซี หรือว่าลูกเต้าเหล่าหลานที่ยังตกทุกข์ได้ยากเนาะ ยังบ่มีอยู่มีกิน ก็ขอบารมีเจ้าแม่ตะเคียนทอง หรือว่าสิ่งศักดิ์สิทธิ์ภูมิวัดภูมิวาก็ดี ท้าวเวสสุวรรณโณ หรือพระศิวลีเนาะ ผู้ที่เจ้าของโชคลาภ มื้อนี้ก็ขออัญเชิญ ขอได้มารับรู้รับทราบ ผู้ข้าเองก็ขออนุญาตเด้อ มาขอโชคลาภ ขอบารมี สิ่งศักดิ์สิทธิ์เป็นลาวพัฒนาข้ามโขงในวันจันทร์ที่ 21 เมษายน 2568 จะขอบารมีสิ่งศักดิ์สิทธิ์ทั้งหลายที่อยู่ในวัดในวา หรือว่าอยู่บริเวณนี้ก็ดี ก็ขอจงเปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซีได้รับโชครับชัยเด้อ ขอสาธุสาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตตะ จิตตัง แม่นางตะเคียนทอง มหาลาภโภคทรัพย์ เทวทิตา เมตตัญจะ ปิยะมะมะ มหาลาโภ มหาโภคัง มหาธนัง ปูเชมิ สาธุ สาธุ สาธุเด้อ ผู้ข้า ข้าแต่เทพเทวา ครูอาจารย์ สิ่งศักดิ์สิทธิ์ทั้งหลาย ทั้ง 16 ชั้นฟ้า ทั้ง 15 ชั้นดิน 14 ชั้นบาดาล เจ้าที่เจ้าทาง เจ้าบ้านเจ้าเรือน ตลอดเทวดาประจำกาย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ข้าพเจ้า พ่อเดือน กราบขอพร แม่ตะเคียนทอง มหาลาภโภคทรัพย์ ช่วยเปิดทาง บันดาลทรัพย์ ให้ลูกได้มีโชคลาภ ได้เงินทอง ให้มีกินมีใช้ ไม่ทุกข์ลำบาก ไม่ยากจนเข็ญใจ ขอแม่ตะเคียนทองจงประทานพร ช่วยลูกให้สำเร็จในสิ่งที่ปรารถนาทันตา เห็นด้วยเทอญ สาธุ สาธุ สาธุเด้อ เจ้าแม่ตะเคียนทอง สิ่งศักดิ์สิทธิ์ทั้งหลาย ครูบาอาจารย์ ภูมิวัดภูมิวาก็ดี แม่นางธรณี เจ้าที่เจ้าทาง ท้าวเวสสุวรรณโณ พระศรีวลี ผู้ยิ่งใหญ่ ที่อยู่ ณ สถานที่ตรงนี้ ตลอดทั้งแม่นางธรณีก็จง ขออนุญาตเด้อ เปิดทางโชคลาภให้ผู้ข้า ให้เอฟซี ให้พี่น้องได้ฮู้แจ้งเป็นจริง ขอให้ฮู้ ขอให้เห็น ขอบารมีเจ้าแม่ตะเคียนทองจงดลบันดาล ประทานพรโชคลาภให้พี่น้อง ให้ผู้ข้าได้ฮู้ได้เห็นในธูปมงคลเล่มนี้ ผู้ข้าเองก็ขอเสี่ยงทายเสี่ยงโชคกับเจ้าแม่ตะเคียนทอง เพื่อจะเป็นแนวทางนำไปเสี่ยงโชคเนาะ ให้กับพี่น้อง ให้กับเอฟซี ขอบารมีสิ่งศักดิ์สิทธิ์เจ้าแม่ตะเคียนทองจงเปิดทางเปิดโชคลาภให้ผู้ข้าได้ฮู้ได้เห็นในธูปมงคลเด้อ สาธุ สาธุ ครับพี่น้องครับ พี่น้องตั้งจิตอธิษฐานไปครับ ไปในกันเลยครับพี่น้องครับ แม่ตะเคียนทองเอ้ย ยังไงก็เปิดโชคเปิดลาภ แม่นบ่ครับพ่อเดือน เปิดการเงินการงานเนาะ การเงินการงานให้กับ ให้พี่น้อง เอฟซี ให้เอฟซีเพิ่น แล้วก็ให้ตัวเลขเข้าสามตัวตรงๆ ในธูปเล่มนี้ ในธูปมงคลนี่ล่ะ ปู่ย่าเอ้ย หรือว่าเจ้าแม่ตะเคียนทอง ผู้มีชื่อมีเสียง มีชื่อมีเสียง ที่ศักดิ์สิทธิ์เนาะ ขอได้มาฮอดมาถึงอีก เพื่อสิมาขอบารมี ให้คนได้ซาได้ลือเนาะ พ่อเดือน ให้คนเขาได้ซาได้ลือ ให้ 10 บ้านซา ห้าบ้านลือ ให้ดังไปทั่วฟ้าเมืองไทย ให้พี่น้องหรือว่าเอฟซีเพิ่นสิได้มาเคารพกราบไหว้เนาะ ขอพร คันว่าได้โชคได้ชัยนำ ถ้าเข้าสามตัวตรงๆ พ่อเดือนก็สิเปลี่ยนชุดใหม่ใหม่เลย เออ ถ้ามันเป็นสามตัวเป็นไปได้เนาะ ผู้ข้าเองก็สิได้ซื้อชุดเปลี่ยนให้ใหม่ แต่ว่าก็ขอสามตัวตรงๆ เด้อ แม่ตะเคียนทองเอ้ย สาธุ สาธุ สาธุเด้อ ผู้ข้าขอเสี่ยงโชคเสี่ยงทายด้วยธูปมงคลเล่มนี้ ถ้าหากว่าบุญกุศลผู้ข้าที่เคยเฮ็ดเคยทำมา ก็ขอได้นำมาส่งผลให้ข้าเองได้รับผลสำเร็จ หรือว่าให้เห็นสมความ ให้ได้สมความตั้งอกตั้งใจ ก็ขอเจ้าแม่ตะเคียนทอง คันสิให้โชคให้ลาภก็ขอให้ฮู้ให้เห็นในธูปมงคลเล่มนี้เด้อ ก็ขอสามตัวตรงๆ สามตัวสองตัว เจ้าแม่ก็จงดลบันดาล ขอให้ฮู้ให้เห็นเด้อในธูปมงคล ขอ บันดาล เอา สามตัว เนี่ย เขียนไว้นี่ก่อน ครับ ยับไปอยู่ตรงกลางครับ อันนี้นะครับ นี่นะ ให้ธูปอยู่ตรงกลาง ให้เทียนอยู่ข้างๆ สองอัน ถ่ายรูปมามันจะชัดเจน บ่ ฟังพุ่น ฟังพุ่น โอ้ บ่แม่น บ่แม่น ครับผม อ๋อ ผมเปลี่ยนใหม่แล้วล่ะ ปู่เอ้ย ดินทรายนี่ ปักบ่เข้าแล้วล่ะ เอาสามตัวตรงๆ เลย ของพ่อเดือนมีหยังบอกกับเอฟซีนี่ มีความฝันบ่ ความฝันเนาะ ความฝันที่ว่าเลยแม่นบ่ ความฝันก็ฝันอยู่ ฝันดีอยู่ แต่ว่าก็ พี่น้องที่ว่าจังไดเนาะ ความฝันก็คือความฝัน ครับผม บางเทื่อมันก็เป็นไปได้ บางเทื่อก็เป็นไปบ่ได้ ครับ แต่ก็เมื่อคืนก็ฝันอยู่ จนหูจนสะดุ้งขึ้นหมดแหละ ฝันว่าเลขลาวเนาะ มีได้ยินนำหูว่าคนนั่น วิทยุหรือโทรศัพท์หรือโทรทัศน์นี่ล่ะเว้า เพิ่นว่าเลขลาวมันออกแล้ว ลาวพัฒนานี่ เลยปะนี่ คนมันก็หลายเนาะ จักว่าผู้หญิง จักว่าพญา ว่าเอาไปเฮ็ดงานอยู่ไสดอก มีคนหลายก็เลย เพิ่นว่าเลขมันออกแล้ว ก็เลยไปเบิ่ง แล่นไปเบิ่งในเขา โอ้ อีผู้หญิงที่นั่งอยู่นั่น ถ้าเขียนให้นั่น เขียนใส่สมุด เขียนให้เบิ่งนั่น เพิ่นว่าเลขลาวนี่มันออกตัวนี้ เพิ่นว่า ครับ ก็มันก็ได้ไปเบิ่งอยู่ดอก แต่ว่า เอาจะค่อยสรุป อาจจะเป็นมื้ออื่นบ่ ให้นี่ มื้ออื่นก็ค่อยสรุปก็ได้เนาะ ค่อยสรุปเลขความฝันเนาะ เออ เลขความฝันกับเลขธูปนั่นล่ะ เดี๋ยวก็สิสรุปเป็นโค้งสุดท้ายเลยมื้ออื่น โค้งสุดท้ายเน้นๆ ให้ เออ เน้นๆ ให้เลยนะ เพราะว่าก็ ครับ เพื่อสิบ่ให้พี่น้องได้ลงทุนหลายปานใดนะ ไปเบิ่งเลข เนาะ ธูปก่อน มื้ออื่นก็สรุปอ่ะ มาเบิ่งเลขธูป เอาครับพี่น้องครับ พ่อเดือนจุดธูปตัวแรกได้ 2 ครับพี่น้องครับ สวยงามเลยครับพี่น้องครับ 2 มาแล้วชัดเจน ให้ปู่ย่าก็เห็นชัดเจนในตัวหนึ่งเด้อ ก็สีแดงครับ สีแดงตัวเก่าน่ะ ครับ ลุ้นตัวที่สองไปด้วยกันครับพี่น้องครับ ตัวหนึ่งเก่าเนาะ หลวงปู่บ่ฝันบ่หยังได้บ่หลวงปู่ ยังเนาะ ให้เราละ นะปู่ มาเบิ่งนำกันปู่ โอ้ย ปากกาตัวใหม่อยู่ข้างรถ เห็นบ่ เห็นแล้ว เออ นั่นเขา โอ้ย เนาะ นี่แหละสิ 28 มึง เนาะ ผมคิดว่าจะ ผมก็อยากเป็นอาจารย์ที่ดี บ่ กล่องขนาดเลย เขียนไปตัวจะมาถือ ครับ 8 ครับพี่น้องครับ พ่อเดือนว่าสิเป็นหยังตัวที่สาม 28 28 แล้วเนาะ เดี๋ยว 80 บ่ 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 บ่แม่นเนาะ บ่แม่น 0 บ่ 0 เนี่ยมันบ่แม่น ถ้า 28 ก็มันจะเป็นอะไร แต่ตัวมักก็คือ 3 นั่นแหละเนาะ แต่มันก็สิมาแล้วบ่ ครับ อันนี้ก็รอลุ้น รอเบิ่งว่าเป็น 3 บ่ 283 ตัวมักได้แล้ว บางงวดบางหนึ่งเพิ่นให้ 5 มาทั้งสองตัวเนาะ 5 สองตัวเลยเนาะ อาจจะ 51 ก็บ่ เป็นหยังวะ แต่เจ็ดมันบ่สมบูรณ์เท่านั้น เจ็ดบ่สมบูรณ์ บ่สมบูรณ์ ครึ่งหนึ่งเนาะ หางมันสั้นเนาะ หางมันสั้น โอ้ย เลขความฝันของพ่อเดือน เดี๋ยวพ่อเดือนจะสรุปให้ฟังอีก เดี๋ยวมื้ออื่นค่อยสรุปเนาะ ครับ แล้วก็สรุปหมดเลยล่ะมื้ออื่นนี่ ทั้งเลขธูป ทั้งเลขความฝันน่ะ ครับ เพราะว่าพ่อเดือนว่าพ่อเดือนมีทีเด็ด มีทีเด็ดให้ ทีเด็ดเม็ดเดียว เม็ดเดียว เออ บ่ต้องกลับ บ่ต้องกลับเนาะ เออ บ่ต้องกลับ เดี๋ยว แต่ว่าก็พี่น้องมักกัน เนี่ยพ่อเดือน กลับแน่ เดี๋ยวตับแตกเด้ ก็ล่ะจะว่า แต่ว่าตามปกติถ้าบ่กลับก็ได้นะ โอ้ พ่อเดือนมั่นใจนะครับ มั่นใจอยู่ว่าบ่ต้องกลับ น้องจะได้ ถ้าเฮาบ่ได้กลับมันก็สิบ่ได้ลงทุนหลายปานใด พี่น้องกดไลค์กดแชร์กดติดตาม ถ้าลองๆ เบิ่งเด้อ ให้พี่น้องคนอื่นนี่เบิ่งนำเด้อ เพื่อเป็นสะพานบุญ วันจันทร์นี่ เดือนเนาะ เพื่อเป็นสะพานบุญเนาะ พี่น้อง เพื่อได้คือ ร่วมบุญร่วมกุศล พอแชร์ไปถือก็แสดงว่า นี่เขามีบุญได้บุญเนาะ ได้บุญได้กุศลไป ครับ ถือว่าเป็นวิทยาทานเนาะ ครับ ซอยกัน เพื่อเป็นบุญเป็นกุศลไป เพื่อว่าพี่น้องได้อยู่ได้กิน 28 แปดหยังเนาะพี่น้อง แต่พ่อเดือนว่าอยากให้ได้เป็นสาม ขอให้เป็นศูนย์ บ่ เป็นศูนย์ก็เป็นแปดเองนะมั้ง แปดก็เลขเบิ้ลเลย เลขคู่เนาะ เจ้าแม่ตะเคียนเอ้ย สงสารลูกหลานแหน่เถอะ ได้เปลี่ยนชุดใหม่เนาะ เปลี่ยนชุดใหม่งามๆ เพราะว่า นี่ก็ คันเข้าสามโตมื้ออื่นหรือว่าวันจันทร์นี่เนาะ เปลี่ยนชุดใหม่ๆ เลยละ เออ บ่มีก็ คันมันเข้านี่ ครับ ได้ซื้อมาเปลี่ยนมาใส่ให้ใหม่ ให้เก้ากับแปด 282 สามก็เท่าพ่อเดือนบ่ดีแล้ว เพราะว่าสาม โอ้ย สามนี่เลย คันว่าสามกับสอง นี่มีอยู่สองตัวนี่เนาะ คันว่าสามกับสอง เพราะตัวเลขมันสิได้น้อยลงเนาะ น้องก็จะบ่ได้ลงทุนหลาย บ่ต้องมีลงทุนหลายเนาะ เพราะว่ามันเป็นเลขคู่เนาะ เลขเบิ้ล เจ้าแม่ก็คือให้เบิ้ล ก็คือให้มันออกเบิ้ล เออ เจ้าแม่ตะเคียนทองเอ้ย เพราะว่ามาจุดครั้งแรกก็ได้เพิ่นให้เบิ้ลคือเก่า เออ ให้เบิ้ล มานี่ก็จะให้เบิ้ลอีกบ่ นี่ก็จะให้เบิ้ลบ่ มื้อวันจันทร์นี่ 282 บ่ สามตัวนั้น ใช่ไหม สอง เป็นสอง สอง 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 สองอะ ทำไมผมเห็นสามอ่ะ ทำไมผมเห็นสาม สามจริงๆ พ่อเดือนบอกว่าสาม สามอีหลี โอ้ สามมาอีหลีเนาะ โอ้ เออ สม พ่อเดือนตั้งใจเนาะ ก่อนธูปจะสมพร เออ ที่ตั้งใจอธิษฐานไว้ สมความคิดเนาะ ผมคิดดู พี่น้องครับ ขนคิงลุกยาวๆ เลย แสดงว่าแม่ตะเคียนร้องไห้แล้วกันนี่ครับ แม่ตะเคียนเพิ่นให้ละบัดนี้ โอ้ ตรงกับพ่อเดือนบอกพูดไว้เลยว่า ขอเป็นสาม ขอเป็นสามเลยคือว่าเนาะ สามอีหลีครับพี่น้องครับ เนาะ โอ้ สมกับแม่ตะเคียนมัน เอ้ย ขอให้เขาสามตัวปังๆ โอ้ ปังๆ เด้อ สามตัวแม่ เจ้าแม่ตะเคียนนี่ ขอสามตัวนำแน่เถาะ เพื่อจะได้ซื้อชุดมาเปลี่ยนมาใส่ให้ใหม่ แม่น เออ งามๆ เครื่องประดับ เครื่องตกแต่ง ครับพี่น้องครับ แสดงว่าพ่อเดือน คือสิอยู่อย่างนั้นเนาะ งวดจุดธูปเสี่ยงทายได้ 283 ครับ เดี๋ยวให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับ เอาสรุป สาธุ สาธุเด้อ เจ้าแม่ตะเคียนทองเอ้ย นี่ ตัวเลขก็คือ 283 ขอให้เจ้าแม่จงดลบันดาลสามตัวตรงๆ เพื่อจะได้เปลี่ยนชุด เปลี่ยนเสื้อ เปลี่ยนเครื่องตกแต่งให้ใหม่เนาะ ถ้าว่าเป็นไปได้ ถ้าเจ้าแม่เมตตา ขอให้ไปเบิ่งไปเหลียวในวันจันทร์ที่ 21 เมษายน 2568 เป็นลาวข้ามโขงเด้อเจ้าแม่เอ้ย นำไปเบิ่งไปเหลียวให้แน่ ให้พี่น้อง ให้เอฟซีเพิ่นได้รับโชค ใช่เนาะ ขอสามตัวตรงๆ อ่ะ นี่เนาะ ก็คือ พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่ง ตัวเลขมื้อนี้ก็ได้จะมาหาเจ้าแม่ตะเคียนทองกับจุดธูปมงคลหรือว่าธูปเสี่ยงโชคเสี่ยงทาย ก็คือได้ตัวเลข 283 ผมก็เลยตัดให้ 83 เนาะ จับคู่ให้ 83 แล้วก็ 23 23 แล้วก็ 28 เนาะ ก็มีอยู่ประมาณนี้ ครับ แต่พี่น้องเอฟซีก็กลับเอาเอง สลับเอาเอง กลับไปกลับมา ครับ ครับ นี่ก็คือเป็นเจ้าแม่ตะเคียนทอง เพิ่นก็เคยประทานพรโชคลาภให้ วันนี้ก็เลยขอสามตัวตรงๆ เด้อเจ้าแม่เอ้ย ครับ เป็นไปได้ส่ำใดพี่น้องเอฟซีก็ลองพิจารณาเบิ่งซอยกัน ครับ ให้เป็นเพียงแนวทาง เป็นเพียงแนวทางให้พี่น้อง เฮาบ่ฮู้ดอกว่ามันสิออกตัวใด ครับ เนาะ บ่ฮู้ดอก เพราะว่าก็ ขอเป็นเพียงแนวทางเท่านั้น เป็นเพียงแนวทางเท่านั้น พี่น้อง เนาะ ก็โปรดใช้วิจารณญาณในการรับชมเด้อพี่น้องเด้อ ครับ มักกะ ความเชื่อส่วนบุคคล ไป บ่มักกะผ่านไป แม่นครับ แต่ว่าเฮาก็อย่าว่ากัน ผมเองก็บ่ได้ฮู้หยังดอก ผมก็บ่ฮู้คือกันว่ามันสิออกหรือบ่ออกเนาะ แม่นครับ แต่ได้แต่ขอภาวนา ภาวนา สิ่งศักดิ์สิทธิ์ เต็มร้อยอยู่แล้ว เต็มร้อย คือ ครับ ใจ ใจมาเต็มร้อยแล้ว เออ ใจมาเต็มร้อย มาด้วยความศรัทธา ครับ มาด้วยความบุญ ด้วยบุญด้วยกุศลเนาะ ครับ อาศัยบารมี ก็ขอเอฟซีทุกท่านทุกคน ติดตามแล้ว หรือว่าเบิ่งแล้วก็ใช้ดุลพินิจ ครับ ซอยกัน เพื่อเป็นไปได้ หรือบ่มักก็ตาม บ่มักก็ผ่านเนาะ ครับผม ขอให้เอฟซีทุกท่านทุกคนเด้อ ลอง ลองฟังเนาะ ไปพิจารณาเบิ่งในวันจันทร์ที่ 21 ครับ เป็นลาวพัฒนาข้ามโขง สุดท้ายนี้ก็ ปีนี้วิถีชาวบ้านแล้วก็วิถีเรียบง่ายก็ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาหาแนวทางนะครับ พี่น้องครับ ตามลาวข้ามโขงนะครับ ครับ อยู่ไกลอยู่ไกลเลยสำหรับพ่อเดือนเข้าไปนะครับ เพื่อเอฟซีเนาะ เพื่อให้เอฟซีได้ตามตัวตรงๆ มาฟัง พี่น้องครับ ตามลาวข้ามโขงวันที่ 18 เมษายน โอ้ วันที่ 21 เมษายน 2568 ครับพี่น้องครับ ที่พี่น้องที่ว่ากดไลค์กดแชร์กดติดตามให้ พ่อเดือนมีหยังเว้ากับเอฟซีหรือบ่ครับ ก็คือบ่มีเนาะ มีแต่แนวทาง แต่ว่าก็รอสรุปมื้ออื่น รอสรุป ตัวเลข ครับ เดี๋ยวก็ ครับ พยายามสิคัดเบิ่งว่าตัวใดมันพอสิเป็นไปได้เนาะ ให้ตัวนี้ แต่ว่าตัวนี้มัน สิไปเสี่ยงก่อน ตัวนี้ก็ถือว่าเอาไปเสี่ยงเบิ่งก่อน แม่นครับ มื้อแลงไปขอเสี่ยงเบิ่งว่ามันเป็นจั่งใด แม่ตะเคียนทองเพิ่นสิ บางเทื่อเพิ่นก็เข้าไปนิมิตความฝันเลยว่าอาจสิไป ครับ ฮอดไปถึงก็บ่ฮู้เนาะ ครับผม ลองเบิ่งมื้ออื่นก่อนจั่งค่อยสรุป สุดท้ายก็ขอให้เอฟซีเฮงๆ ปังๆ เนาะ ครับ ก็ขอให้ปังๆ เฮงๆ สมความปรารถนาเด้อ สวัสดีครับ สาธุ สาธุ